안녕하세요. 하루시루 밥 주러 왔어요. 날씨가 살짝 시원해진 것 같아서 얼른 먹이고 애들이랑 놀러 나가려고 해요. 이렇게 더운 여름날 여러분들은 강아지 산책 어떻게 시키시나요? 저희는 주로 이른 아침이나 저녁 타임을 이용했었는데요. 아스팔트가 이제는 너무 뜨겁더라고요. 그래서 결국 구매하기를 망설이던 개모차도 장만했고요. 노즈워크 장난감도 정말 한가득 주문했어요. 하루랑 시루를 키우면 키울수록 육아도 장비빨이지만 개 키우는 것도 장비빨이구나 이 생각을 많이 했답니다. 혹시 강아지 여름 용품 중에 잘 사용하고 계신 거 있으시면 댓글 달아주세요. 그럼 이제 애들 먹방 보실게요.